안 센데? 응. 이거 이쁘네. 이렇게 두 개? 응. 안 그래도 지금 이거 갈색하고 이거. 어머, 우리 행복이 카메라 빨 잘 봤네. 아빠가 이제 슬리퍼 갖고 온다 하더라. 엄마 슬리퍼 신어. 잘 먹겠습니다. 맛있겠다. 좀 약간 짭짤해. 너무 짜지? 아니? 짭짜. 딱이야.
엄마한테는 딱 좋은데? 너무 맛있다. 더 줄까? 응? 물? 일자리 장치. 골프를 아예 모르니까. 근데 그게 되지 않을까라는 것도 굉장히 걱정이 되게 됐어 처음부터. 혹시 날 보고 피해 다니고 어디 다니고 앉았다가 혼자 놀고 있나? 행복아. 행복. 행복아. 엄마 기다려? 응? 엄마 금방 온대. 행복아. 행복.